থাকি মেইন রাস্তাত উঠছে, উঠার কারণে কতখান জাগা আইছে আর ট্রাকে বাড়ি মারি ফালাইয়া মারিলাইছে। চাইরজন জাগাত মারা গেছইন, একজন দরবাস দিলে অন্য রাস্তাত দম গেছেগি, আর দুইজন, একজন এও বাঁচিবা কি না বাঁচিবা আর কি, খুব ভয়ঙ্কর অবস্থায় আছইন, আর একজন পাও ভাঙছে, এন পুরা কিছু সুস্থ। তো এই রাস্তাত যে চাইরজন মারা গেছে, এরার তিনজনর কল্লা আর কি সম্পূর্ণ ছিঁড়িয়া নিছে, কল্লা রইছে না, মাথা আর কি গর্দনা থাকি হিবা যখন ছিঁড়ি নিছে। আর এন তো জখম কুনানো দেখছি না, যেমন তো দাঁতো মুখো, এই মহিলা মানুষ তো দেখার কথা নায়, আমরা মুখো আর কি স্পট অইছে, রক্ত বার অইছে। কারণ আমি সকালে মনে করো ফজরর নামাজ পড়িয়া আর উঠিয়া গাড়ি চাইয়া আর কি রওনা দিছি। ফেরিঘাট আইয়া এই ঘটনাটা ঘটে গেছে। কিভাবে ঘটলো ঘটনাটা? আপনি কি দেখলেন? ওটা তো মনে করো যে আমরা গ্রামর রাস্তা থাকি গিয়া মেইন রোডো উঠে, আর হুয়া থাকি ট্রাকে মারি দিছে। আমি আর কিচ্ছু না, খালি গাড়িটা উলিয়া গেল, ওখান কইতে পারি, আর কিচ্ছু কইতে পারি না। একটা হঠাৎ করে কিতা অইলো, ওখান কইতে পারি। যারা মারা গেল, এটা আপনারা কি হন ওনারা? এরা আমার সব, আমার ভাই, ভাতিজি, ভাতিজা, ভাইর বউ, বইন। আজকে ভোর 6টার দিকে তখন জানাজা করতে তারা রওনা দিছে দুই সিএনজিয়ে। রওনা দেওয়ার পরে দুই সিএনজিয়ে যখন তারা ফেরিঘাট আইয়া উঠছে, ফেরিঘাট উঠতে একটা অলরেডি দরবস্তর দিকে পৌঁছি গেছে, আর একটা সিএনজি ট্রাকে গিয়া ধাক্কা দিয়া সাথে সাথে চারজন জাগাতেই মারা গেছে, আর তিনজন জখম অবস্থায় উসমানী মেডিকেল আসার সময় গাড়িত এক মহিলা মারা গেছে। এই পর্যন্ত পাঁচজন, দুইটা বাচ্চা আর তিনজন বড় বড় মানুষ, তার মধ্যে দুইজন মহিলা, একজন পুরুষ।